서울의 겨울. 눈은 소복이 내려 작은 골목 끝에 있는 낡은 기와지붕을 하얗게 덮고 있었다. 화려한 불빛으로 가득한 수도의 번화로와는 달리 그곳에는 희미한 노란 불빛만 새어나오는 작은 집이 있었다. 그 방 안에는 한 아이가 조용히 제단 앞에 앉아 있었다. 낡고 빛바랜 사진 속 한 여인이 부드럽게 미소 짓고 있었다. 아이는 그 사진을 뚫어지게 바라보며 결코 다시는 만질 수 없는 그 미소에 마음을 붙잡혔다. 작은 손이 조심스레 액자 가장자리를 어루만진다. 입술이 떨리며 속삭이듯 흘러나온 말. 기억 속에서 엄마의 모습은 점점 흐려졌지만 한 가지는 확실했다. 엄마는 분명 자신을 깊이 사랑했다는 것. 그리고 자신 역시 엄마를 그 누구보다 사랑한다는 것. 촛불은 겨울바람에 흔들리며 작은 그림자를 만들었다. 아이는 두 손으로 불꽃을 감싸며 혹시라도 꺼져버릴까 두려워했다. 그것은 마치 세상에서 너무 일찍 떠나버린 엄마의 모습과 닮아 있었다. 밖의 서울은 여전히 붐비고 넌사인 불빛은 화려했지만 이 작은 방 안의 시간은 멈춘 듯 했다. 고요 속에서 들려오는 건 차가운 바람 소리뿐. 그러나 아이의 가슴을 얼어붙게 한 것은 겨울의 추위가 아니라 엄마의 품을 다시는 느낄 수 없다는 공허함이었다. 아이에게는 오랜 습관이 있었다. 사진을 뚫어지게 바라보며 기적을 바라는 것. 오래 바라보면 언젠가 엄마가 액자 속에서 걸어나와 따뜻하게 안아줄 것만 같았다. 또 어떤 날에는 향을 피우고 작은 목소리로 속삭였다. 학교에서 있었던 일, 친구들에게 놀림받은 일, 시험에서 만점을 받은 기쁨까지. 엄마가 옆에서 다 들어주고 있는 듯 아무 대답이 없어도 마음이 한결 가벼워졌다. 많은 이들에게 어린 시절은 가장 빛나는 시기다. 하지만 이 아이의 유년은 너무 일찍 상실로 물들어 버렸다. 세상을 막 알아가기 시작했을 때 이미 엄마의 부재와 마주해야 했다. 그 눈물 속에서 한 편의 이야기가 시작된다. 끝없는 그리움 속에서도 꺾이지 않는 작은 심장. 상실의 어둠을 지나 희망의 빛을 향해 나아가는 여정이 이제 막 펼쳐지려 하고 있었다. 아이의 어린 시절은 다른 누구와도 같지 않았다. 또래들이 부모의 품에 안겨 자장가를 들으며 자라는 동안 이 아이는 너무 이른 나이에 냉혹한 진실과 마주해야 했다. 3살이 되던 해 부모는 이혼했다. 병약한 아버지는 늘 기침에 시달리며 제대로 일할 수 없었다. 두 아이를 함께 키울 힘이 없어 형만 곁에 두고 아이는 할아버지와 숙모에게 맡겨졌다. 그날 이후 아버지의 모습은 기억 속에서 점점 흐려지고 피부티라는 연결고리마저 멀어져 갔다. 아이에게 남은 유일한 위안은 어머니였다. 긴 생머리와 따뜻한 미소를 가진 그 여인은 아이의 세상이자 빛이었다. 하지만 운명은 그조차 오래 허락하지 않았다. 어머니는 간암에 걸려 하루하루 쇠약해졌다. 가난한 집에는 약값조차 마련하기 힘들었다. 아이는 밤마다 어머니의 땀에 젖은 손을 꼭 잡고 아무것도 할 수 없는 채로 그 곁을 지켰다. 낡은 집 안은 값싼 한약 냄새와 아버지의 마른 기침 소리로 가득했다. 고통에 신음하는 어머니의 목소리가 그 속에 섞여 아이의 유년 시절을 짙은 그림자로 물들였다. 아이는 속으로 수없이 기도했다. 기적이 있다면 무엇이든 바칠 테니 엄마를 살려달라고. 하지만 기적은 오지 않았다. 겨울 아침 햇살이 들기도 전 어머니는 결국 눈을 감고 세상을 떠났다. 그날 이후
아이의 집은 할아버지의 병상과 숙모의 고단한 숨소리로 채워졌다. 한때 힘이 장사였던 할아버지는 교통사고와 중풍으로 쓰러져 몸을 가누지 못했다. 숙모는 생계를 위해 닥치는 대로 일을 하며 아이와 할아버지를 돌봤다. 아이의 세상은 갑자기 좁아졌다. 학교까지 스스로 걸어가야 했고 돌아오면 할아버지의 곁에서 식사를 챙기고 약을 건네야 했다. 친구들이 부모와 함께 뛰노는 모습을 볼 때마다 아이는 홀로 이불을 끌어안고 상상했다. 어머니가 아직 곁에 있어 따스한 품으로 자신을 감싸 안아주는 듯이. 하지만 아이의 마음속에 가장 크게 자리한 것은 언제나 그리움이었다. 사진 한 장을 꺼내 오래 바라보다 눈물이 차오르곤 했다. 제사를 지내는 날이면 향을 피우고 앉아 오랫동안 중얼거렸다. 구구단을 외운 일, 받아쓰기 시험에서 100점을 받은 일, 선생님이 가르쳐준 노래를 집에서 흥얼거린 일. 엄마가 다 듣고 있는 듯 대답은 없지만 한결 마음이 가벼워졌다. 바깥 세상은 여전히 요란했지만 아이의 세계는 그저 그리움으로 가득했다. 어느 날 친구가 무심코 물었다. 너희 엄마는 왜 안 오셔? 학부모 날에도 안 계시잖아. 아이는 고개를 숙이고 뛰쳐나가 울음을 삼켰다. 보이지 않는 상처는 늘 마음속을 파고들었다. 그나마 위안은 반년에 한 번 형을 만나는 날이었다. 짧은 재회지만 두 형제는 꼭 끌어안고 수많은 이야기를 쏟아냈다. 아이에게 그 순간은 세상에서 가장 소중한 선물이었다. 그 후로 아이의 삶은 평범할 수 없었다. 어머니의 흐릿한 기억, 아버지의 부재, 병든 할아버지와 지친 숙모의 무게가 모두 어린 어깨 위에 내려앉았다. 하지만 그럼에도 불구하고 아이는 믿었다. 어딘가에서 어머니가 여전히 자신을 지켜보고 있다고. 그 따스한 미소가 하늘 위에서 내려다보고 있다고. 그 믿음 하나로 아이는 오늘도 겨울을 버티며 내일을 향해 걸어갔다. 아이의 마음을 가장 아프게 한 것은 어머니에 대한 기억이 점점 흐려진다는 사실이었다. 아주 어릴 적에는 머리카락에서 풍기던 익숙한 향기, 잠들기 전 들리던 자장가의 따스한 목소리를 기억할 수 있었다. 그러나 시간이 지날수록 그 기억은 옅어졌다. 마치 시간이 그림을 지워가듯 얼굴의 선명함은 사라져갔다. 아이는 눈을 꼭 감고 엄마를 떠올리려 했지만 머릿속은 늘 공허한 빈자리로만 가득했다. 아이에게 남은 것은 제단 위에 놓인 낡은 사진 한 장뿐이었다. 겨울 바람이 창틈으로 스며드는 밤이면 아이는 홀로 앉아 그 사진을 뚫어지게 바라보았다. 사진 속에 온화한 미소를 향해 속삭였다. 엄마, 이 액자 속에서 나와서 단 한 번만 안아줄 수 있다면. 어린 마음 속에는 늘 갈등이 자리했다. 한쪽은 엄마의 품을 갈망하는 마음, 다른 한쪽은 이미 영원히 떠났다는 냉혹한 현실. 친구들이 엄마 이야기를 할 때마다 아이의 가슴은 쿵 내려앉았다. 어느 날 한 친구가 말했다. 내일 엄마가 학교에 와서 김밥이랑 치킨을 가져다 주실 거야. 교실은 웃음소리로 가득했지만 아이는 고개를 푹 숙이고 눈물이 떨어지지 않게 애써 참았다. 명절이나 특별한 날이면 아이는 다른 친구들처럼 부모 손을 잡고 외출하지 못했다. 대신 제단 앞에 앉아 향을 피우고 중얼거렸다. 엄마가 듣고 있다고 믿으며 하루하루 있었던 일을 이야기했다. 그러나 대답이 없다는 사실은 아이의 마음을 더욱 무겁게 했다.
6, 7살밖에 안 된 아이가 엄마와의 대화를 사진 속에서만 이어가야 하는 현실은 너무 잔인했다. 할아버지는 병으로 누워 계셨고 숙모는 생계를 위해 늘 바빴다. 사랑은 있었지만 결핍은 여전히 컸다. 아이는 밥 먹었니? 라는 엄마의 한마디를 갈망했다. 시험지에 동그라미가 가득할 때 잘했어 라고 칭찬해주는 목소리를 그리워했다. 하지만 그런 일은 다시는 일어나지 않았다. 밤마다 베개를 적시며 울곤 했다. 아침이 되면 아무렇지 않은 듯 웃으며 학교에 갔지만 마음은 늘 무거웠다. 어느 날 선생님이 물었다. 발표회에 엄마가 오시면 좋겠지? 아이는 고개를 저으며 억지 웃음을 지었다. 차마 말할 수 없었다. 이미 엄마가 세상에 없다는 사실을. 마음속의 갈등은 점점 커졌다. 엄마를 향한 사랑과 함께 운명에 대한 막연한 원망도 자리했다. 왜 다른 아이들만 온전한 가정을 갖고 있는 걸까? 왜 하필 엄마가 자신을 떠나야 했을까? 답 없는 질문은 보이지 않는 상처가 되어 늘 가슴을 파고들었다. 때로는 스스로를 탓하기도 했다. 내가 더 착했더라면, 엄마를 더 기쁘게 해드렸더라면 오래 살아계셨을까? 어린 마음은 병마의 무자비함을 이해하지 못한 채 자신을 탓하며 아픔을 더 깊게 만들었다. 아버지는 여전히 병약했고 형과도 반년에 한 번밖에 만날 수 없었다. 짧은 포옹과 몇 마디 대화는 갈라진 마음을 메우기에는 너무 부족했다. 결국 밤이 찾아오면 어둡고 조용한 방 안에서 아이는 가장 깊은 외로움과 마주했다. 사진을 꺼내 하루 일과를 속삭였다. 시험 성적, 급식 이야기, 친구에게 사탕을 얻은 작은 기쁨까지. 그러나 그 끝은 언제나 눈물이었다. 대답 없는 대화 속에서 아이는 무너졌다. 이것이 아이 인생의 첫 번째 갈등이었다. 사랑과 그리움, 그리고 냉혹한 상실 사이에서 흔들리는 마음. 끝없는 독백 속에서 시작된 이야기는 이제 더 큰 시련으로 이어질 준비를 하고 있었다. 끝없는 어둠 속에서도 아이는 작은 빛을 발견했다. 아주 미약했지만 그 빛은 아이의 마음이 무너지지 않도록 지켜주는 힘이었다. 그 빛은 다름 아닌 곁에 남아있는 사람들, 할아버지와 숙모에게서 온 것이었다. 중풍으로 쓰러진 할아버지는 늘 낡은 침대에 누워 창가를 바라보았다. 정신이 맑을 때면 아이를 불러 곁에 앉히고 떨리는 목소리로 옛날 이야기를 들려주곤 했다. 한때는 시장까지 수십 리를 걸어 다니며 장사를 했고, 한때는 어린 엄마를 어깨에 태우고 웃음소리를 퍼뜨리며 동네를 누볐던 시절. 할아버지의 이야기는 끊어졌다 이어졌지만 그 속에는 엄마에 대한 따스한 기억이 가득 담겨 있었다. 아이는 그 이야기를 통해 엄마가 어떤 아이였는지를 알게 되었다. 물동이를 이고 노래를 흥얼거리던 모습, 마당에서 뛰놀며 깔깔대던 웃음소리. 그것은 아이에게 소중한 보물이 되었고 잃어버린 기억을 메워주는 귀한 선물이 되었다. 노을이 창을 스칠 때마다 할아버지는 아이의 손을 꼭 잡았다. 떨리는 손이었지만 온기가 있었다. 앞으로 잘 살아야 한다. 그래야 나중에 엄마를 만나면 너의 강한 모습을 자랑할 수 있지 않겠니? 짧지만 깊은 당부는 아이의 가슴에 작은 불꽃처럼 남았다. 숙모 역시 아이의 버팀목이었다. 여위고 거칠어진 손으로 매일같이 일터를 오가며 집안을 지탱했다. 낮에는 힘든 막노동을 하고 저녁에는 밥을 차리고 환자인 아버지와 아이를 돌봤다.
숙모의 손바닥은 굳은 살 투성이었지만 아이의 머리를 쓰다듬을 때만큼은 그 어떤 것보다 부드러웠다. 숙모는 말수가 적었지만 사랑은 행동으로 드러났다. 허름한 옷을 기워 입히고 소박한 반찬을 차려주었다. 어느 날 아이가 창가에 멍하니 앉아있을 때 숙모는 낡은 공책 하나를 건네주었다. 표지는 허술했지만 그 위에는 작은 종이 조각이 붙어 있었고 그 위에 직접 그린 꽃과 나비가 있었다. 공책 첫 장에는 정성스러운 글씨가 적혀 있었다. 엄마에게 하고 싶은 말을 여기에 다 써보렴. 엄마는 어디선가 다 듣고 있을 거야. 순간 아이의 눈에는 눈물이 가득 고였다. 이제 사진 외에도 마음을 털어놓을 곳이 생긴 것이다. 그날부터 아이는 서툰 글씨로 공책을 채워 나갔다. 오늘 학교에서 있었던 일, 오늘 엄마가 보고 싶었던 순간, 오늘 공원에 같이 가고 싶었던 바람. 단순한 일기였지만 글을 쓰는 순간마다 엄마가 곁에 있는 듯 느껴졌다. 학교에서도 작은 위로가 있었다. 담임 선생님은 조용한 아이를 유심히 지켜보다가 어느 날 수업이 끝난 뒤 불렀다. 많은 말을 하지는 않았다. 그저 어깨에 손을 얹고 말했다. 너는 정말 잘하고 있어. 이미 충분히 강한 아이야. 그 한마디가 목구멍을 막아 눈물이 터질 뻔했다. 비밀을 굳이 털어놓지 않아도 누군가 자신을 이해해 준다는 사실만으로 충분했다. 여전히 생활은 힘들었다. 하지만 그 작은 빛들은 아이가 버틸 수 있는 이유가 되었다. 엄마의 기억을 이어주는 할아버지, 온몸으로 지켜주는 숙모, 그리고 따뜻한 시선으로 다가와준 선생님. 그들 덕분에 아이는 자신이 혼자가 아니라는 사실을 알았다. 길고 추운 겨울길을 걷는 발걸음도 예전처럼 무겁지 않았다. 소박한 저녁 식사에도 따스함이 있었다. 낡은 공책에 한 줄 한 줄 글씨를 써 내려갈 때마다 마음은 조금씩 가벼워졌다. 그것이 바로 희망의 빛이었다. 희미하지만 꺼지지 않는 등불처럼 아이의 앞길을 비추어 주었다. 아직도 수많은 폭풍우가 기다리고 있을지라도 사랑이라는 작은 조각들이 모여 아이를 지켜줄 것임을 아이는 알았다. 시간은 흘렀고 삶은 반복되는 일상 속에서 잠시나마 안정을 찾는 듯 보였다. 아침에는 학교에 가고 오후에는 숙모를 도와 집안일을 하고 밤에는 일기장에 엄마에게 쓰는 글을 남기는 하루. 그러나 그 평온함은 너무도 연약했다. 작은 바람만 불어도 무너질 만큼. 어느 겨울 아침 눈이 소복이 쌓인 날 할아버지가 갑자기 쓰러졌다. 오랫동안 괴롭혀온 중풍이 더 심각해진 것이다. 예전처럼 정신이 맑지 않았고 엄마의 어린 시절을 들려주던 이야기도 사라졌다. 남은 건 흐린 눈빛과 거친 숨소리뿐이었다. 아기는 침대 곁에 앉아 할아버지의 떨리는 손을 잡으며 세상이 또 한 번 무너지는 것만 같았다. 숙모는 급히 병원으로 모셨지만 치료비는 너무 컸다. 하루 끼니조차 어려운 형편에 약값을 감당할 수 없었다. 병원 복도에서 숙모가 청구서를 들고 눈가가 붉어진 모습을 아이는 잊지 못했다. 숙모는 입술을 깨물어 피가 맺혔고 아이는 고개를 숙이며 속으로 자책했다. 내가 더 크고 돈을 벌 수 있었다면 숙모가 이렇게 힘들지 않았을 텐데. 그날 이후 짐은 더 무거워졌다. 숙모는 병원비를 벌기 위해 더 열심히 일해야 했고 집안일까지 책임졌다. 저녁마다 먼지와 땀에 절은 작업복을 입고 돌아와서도 아이를 향해 웃으며 물었다. 오늘 하루 잘 보냈니?
짧은 한마디였지만 아이는 눈물이 핑 돌았다. 숙모의 피곤함을 알기에 그 웃음이 더 아프게 다가왔다. 아이도 더 이상 어린애일 수 없었다. 빨래를 도와주고 방을 치우고 죽을 떠서 할아버지에게 먹이고 쇠약해진 다리를 주물렀다. 때로는 숙모가 밤샘 일터에 나간 날, 아이는 혼자 밤을 새워 할아버지를 지켰다. 어린 시절의 놀이나 웃음소리는 사라지고 대신 남은 건 병실 같은 방과 희미한 등잔불이었다. 학교 공부도 뒤처지기 시작했다. 수업은 점점 어려워졌지만 아이에겐 공부할 시간이 부족했다. 친구들은 종종 아이를 놀렸다. 엄마 없는 애, 가난뱅이. 아이는 그저 침묵하며 눈물을 삼켰다. 운동장에서 친구들이 떠들며 뛰어놀 때 아이는 늘 한쪽 구석에 앉아 멀리만 바라봤다. 어린 나이에 이미 어른처럼 굳어진 표정으로. 어느 날 낡은 신발이 완전히 찢어진 걸 발견했다. 아이는 차마 숙모에게 말하지 못하고 바늘로 꿰매 신었다. 다음 날도 그대로 신고 학교에 갔다. 발밑을 내려다보며 마음속으로 다짐했다. 내가 조금만 더 참으면 숙모는 덜 힘드실 거야. 어린 마음치고는 지나치게 어른스러운 생각이 아이의 가슴을 짓눌렀다. 시련은 가난과 병뿐 아니라 외로움에서도 다가왔다. 아버지와 형은 멀리 떨어져 살았고 형을 만날 수 있는 건 반년에 한 번뿐. 만날 때마다 서로를 꼭 껴안았지만 이별 후의 공허함은 더 크게 다가왔다. 아이는 온전한 가족을 간절히 바랐지만 그것은 늘 꿈속에서만 가능했다. 차가운 겨울밤, 아이는 제단 앞에 앉아 속삭였다. 엄마가 계셨다면 나는 이렇게 힘들지 않았을 텐데 너무 힘들어요, 엄마. 눈물은 볼을 타고 흘러내려 차가운 바닥을 적셨다. 하지만 곧 손등으로 닦아내고 마음을 다잡았다. 자신이 무너지면 숙모가 더 힘들어진다는 걸 알았기 때문이다. 이 시련은 마치 폭풍처럼 닥쳐와 남은 평온마저 앗아갔다. 그러나 아이는 그 속에서 버티는 법을 배웠다. 어린 나이에도 견디고 이겨내고 어른처럼 서야 했다. 이 시련은 아이를 벼랑 끝으로 몰아넣었고 곧 다가올 더 큰 감정의 파도, 피할 수 없는 절정의 순간을 예고하고 있었다. 서울의 겨울밤은 숨결마저 흰 김으로 변할 만큼 차가웠다. 작은 방 안 희미한 등잔불이 낡은 벽을 비추고 있었다. 침대 위에 할아버지는 힘겹게 숨을 몰아쉬었고 숙모는 아직 밤이라서 돌아오지 않았다. 집 안은 고요했고 들려오는 소리는 창문 틈새로 스며드는 바람의 휘파람뿐이었다. 아이 혼자 제단 앞에 앉아 있었다. 낡아 누렇게 바랜 사진은 흔들리는 촛불 아래에서 더욱 선명하게 빛나는 듯했다. 아이는 오랫동안 사진을 바라보다가 눈시울이 뜨거워졌다. 낮에 일기장에 적던 문장이 떠올랐다. 오늘은 너무 힘들었어, 엄마. 단 한 번만이라도 안아줬으면 좋겠어. 작은 손이 액자를 더듬었다. 곧 눈물이 뺨을 타고 흘러내렸다. 아이는 더 이상 참지 못하고 흐느끼며 울음을 터뜨렸다. 엄마, 왜 이렇게 일찍 떠나신 거예요? 나 엄마가 너무 보고 싶어. 나 이제는 강한 척 하기 싫어. 울음소리는 텅 빈 방 안에 메아리 쳤다. 아무 품도 아무 대답도 없었다. 그저 향 연기만이 공중에서 흩날리며 사라져갔다. 아이는 무릎을 끌어안고 일기장을 꼭 끌어안았다. 마치 그것이 엄마의 가슴인 듯 거기에 얼굴을 묻었다. 오랫동안 쌓였던 아픔이 한꺼번에 터져 나왔다.
병든 할아버지, 고단한 숙모, 멀리 떨어진 아버지와 형. 모든 짐이 어린 어깨에 얹혀 있었고 이제는 버틸 힘조차 없었다. 절망 속에서 아이는 무서운 생각을 했다. 내가 사라진다면 모두가 조금은 덜 힘들지 않을까? 내가 엄마를 따라간다면 더는 아프지 않을 텐데. 그 생각에 가슴이 죄어들었지만 동시에 유혹처럼 달콤했다. 밖에서는 매서운 바람이 문짝을 흔들었다. 방 안은 차갑고 아이는 온몸이 떨렸다. 그러나 떨림의 이유는 추위가 아니라 세상에 홀로 남겨진 외로움 때문이었다. 아이는 고개를 숙여 사진에 이마를 댔다. 쉰 목소리로 중얼거렸다. 다음 생이 있다면 엄마와 절대 떨어지지 않고 평생 함께 있고 싶어. 눈물은 사진 위에 떨어져 번졌다. 순간 엄마의 미소가 더 따뜻해진 듯 보였다. 마치 살아야 해, 앞으로 나아가야 해 하고 말하는 듯 했다. 그러나 그 환영은 이내 사라지고 방 안에는 다시 냉기가 가득했다. 그때 침대 쪽에서 할아버지의 기침 소리가 들려왔다. 아이는 놀라 달려가 눈물을 훔쳤다. 할아버지는 힘겹게 아이의 이름을 부르며 손을 뻗었다. 떨리는 손을 꼭 잡자 약한 목소리가 흘러나왔다. 울지 마라. 너의 엄마는 늘 내 곁에 계신다. 그러니 강하게 살아라. 끊어지는 숨결 속에서도 할아버지의 말은 불씨처럼 가슴에 새겨졌다. 아이는 오열하며 대답했다. 하지만 너무 무서워요. 엄마가 너무 그리워요. 어떻게 해야 할지 모르겠어요. 그날 밤 아이는 눈이 붓도록 울다 지쳐 할아버지 곁에서 잠들었다. 여전히 손은 마른 손을 꼭 잡은 채였다. 꿈속에서 엄마가 찾아왔다. 단순한 흰 옷차림. 그러나 환한 미소를 지으며 다가와 아이를 따뜻하게 안아주었다. 아이는 꿈속에서도 울었지만 이번에는 안도와 위로의 눈물이었다. 그 겨울밤은 아이의 삶을 바꾼 전환점이 되었다. 절망의 끝자락에서 마주한 어둠은 동시에 새로운 빛의 시작이기도 했다. 엄마와 할아버지의 목소리가 전해준 메시지. 아무리 힘든 세상이라도 살아야 한다. 사랑은 결코 너를 떠나지 않는다. 눈물로 가득했던 그 겨울밤 이후 아이의 마음속에는 무언가가 변하기 시작했다. 아픔은 여전히 남아있었고 엄마의 부재는 지워지지 않는 상처로 남았지만 깊은 곳에서는 살아가야 한다는 작은 믿음이 움트고 있었다. 할아버지의 당부, 꿈속에서 스쳐간 엄마의 미소가 씨앗이 되어 준 것이다. 그리고 마침내 운명은 아이 앞에 또 다른 인연을 준비해 두고 있었다. 그것은 바로 담임 선생님이었다. 선생님은 말수가 적었지만 늘 따뜻한 눈빛으로 아이를 바라보았다. 교실 구석에서 조용히 앉아있는 아이를 오래전부터 눈여겨보고 있었다. 어느 날 수업이 끝난 뒤 선생님은 아이를 불렀다. 텅 빈 교실에 남은 둘. 창문 너머로 저녁 햇살이 비스듬히 들어왔다. 선생님은 곧장 사정을 묻지 않고 그저 미소 지으며 말했다. 너는 정말 강한 아이야. 선생님은 네가 얼마나 애쓰는지 잘 알고 있어. 짧은 말 한마디가 메마른 땅에 내린 빗방울처럼 마음속 깊이 스며들었다. 아이는 멈칫하더니 눈시울이 뜨거워졌다. 가족 말고는 아무도 자신을 이렇게 이해해 준 적이 없었다. 결국 아이는 울음을 터뜨리고 말았다. 오랫동안 쌓여온 억눌린 감정이 한순간에 풀려나간 것이다. 그날 이후 선생님은 아이의 곁에서 조용히 지켜봐주는 존재가 되었다. 부족한 형편을 알기에
책상 속에 우유팩을 넣어주고 겨울이면 따뜻한 손수건을 쥐어주었다. 때로는 아무 말 없이 곁에 앉아 아이가 일기장에 쓰는 글을 묵묵히 지켜보았다. 말없이 함께하는 그 시간이 아이에게는 커다란 위로였다. 덕분에 아이의 마음은 조금씩 달라졌다. 학교에서 아이는 점점 활기를 되찾았다. 친구들과 어울려 놀기도 하고 수업 시간에 용기 내어 손을 들기도 했다. 아직은 서툰 웃음이었지만 분명히 웃음이 늘어나고 있었다. 집에서도 아이는 더 단단해졌다. 할아버지를 보살필 때마다 잘 살아야 엄마를 만났을 때 자랑할 수 있다는 말을 떠올리며 스스로를 다잡았다. 봄이 끝나갈 무렵 거리에 벚꽃이 만개했을 때 학교에서 공연을 준비했다. 처음엔 자신이 없어서 망설였지만 선생님은 아이의 어깨에 손을 얹으며 말했다. 엄마가 하늘에서 보고 계실 거야. 분명 네가 무대에 서는 모습을 자랑스러워 하실 거야. 그 말은 아이의 가슴을 깊이 울렸다. 결국 아이는 무대에 올랐다. 떨리는 목소리로 노래를 시작했지만 곧 마음속에 엄마가 함께 있다는 느낌이 들었다. 관객 속에서 엄마의 환한 미소가 보이는 듯 했다. 그 순간 아이는 두려움을 잊고 끝까지 노래를 불렀다. 무대 위에서 받은 박수 소리는 아이의 마음을 환하게 비췄다. 그날 이후 아이는 더 이상 혼자가 아니었다. 세상에는 여전히 자신을 지켜보며 손 내밀어 주는 사람들이 있다는 것을 알았다. 때로는 낯선 이들이 운명처럼 다가와 두 번째 가족이 되어 주기도 한다는 것을 깨달았다. 가난도 병마도 여전히 사라지지 않았다. 하지만 아이의 마음속에는 새로운 힘이 자라났다. 과거가 눈물로 얼룩져 있다 해도 미래는 희망으로 채울 수 있다는 믿음. 그것이 아이를 다시 일으켜 세웠다. 그해 봄, 서울은 벚꽃빛으로 물들었다. 한강변 길가에 분홍빛 꽃이 피 바람에 흩날리며 소년의 어깨 위로 내려앉았다. 한때 재단 앞에서 홀로 울던 아이는 이제 훌쩍 자라 눈빛 속에 단단함이 깃들어 있었다. 소년은 벚꽃나무 아래 걸음을 멈추고 푸른 하늘을 올려다보았다. 그 순간 엄마가 환하게 웃으며 자신을 바라보고 있는 듯한 착각이 스쳤다. 그리움은 여전히 남아 있었지만 이제는 아픈 상처가 아니었다. 오히려 앞으로 살아갈 힘이자 원동력이 되어 있었다. 잃어버림과 외로움, 어린 나이에 감당하기 힘든 시련들, 그 모든 것이 소년을 단련시켰다. 그리고 할아버지, 숙모, 선생님의 따스한 손길 덕분에 아이는 다시 일어설 수 있었다. 어둠 속에서도 희망을 발견하는 법을 배운 것이다. 이제 환한 미소를 되찾은 소년은 깨달았다. 엄마는 결코 완전히 떠난 게 아니라는 것을. 엄마의 사랑은 여전히 그의 가슴 속에 살아 숨쉬고 있었고 한 걸음 한 걸음마다 그 사랑이 함께하고 있었다. 어딘가에서 엄마는 분명 자랑스러워하며 아들을 지켜보고 있으리라. 이 이야기는 눈물이 아닌 미소로 끝난다. 절망 속에서도 희망을 찾아낸 아이의 웃음. 그 웃음을 안고 그는 미래를 향해 걸어갔다. 인생이 아무리 가혹해도 희망과 사랑만 있다면 모든 것을 극복할 수 있다는 믿음을 품고서 인물 이름의 이야기는 여기서 마무리됩니다. 이 이야기가 마음에 와닿고 의미가 있었다면 채널 구독으로 응원해 주세요. 앞으로도 여러분의 마음을 울리고 삶의 희망과 용기를 전하는 이야기를 계속 들려드리겠습니다. 여러분의 삶이
언제나 빛과 믿음으로 가득하길 바랍니다.